เข้าสู่วันที่ 4 แล้วค่ะพี่น้อง ที่ยายติ๋มเพิ่นมาผ่าตัดอยู่โรงพยาบาลศูนย์สกลนครค่ะ อันนี้เป็นภาพมื้อแรกที่เพิ่นมาฮอดโรงพยาบาล ยังหัวเติบหัวเตินอยู่ค่ะพี่น้อง มาเตรียมตัวซื่อๆ ค่ะ มื้อแรกหมอก็เจาะสายน้ำเกลือ สายฉีดยา มาทำเรื่องนอนโรงพยาบาลค่ะ ตั้งแต่วันที่ 20 พี่น้อง มันเป็นปกติของการผ่าตัดเนาะค่ะ การนอนโรงพยาบาล หมอสินัดเฮาก่อนมื้อหนึ่งค่ะ คือยายติ๋มแบบนี้ลาวผ่าวันที่ 21 เนาะพี่น้องเนาะ ลาวก็สิมาตั้งแต่วันที่ 20 ค่ะ มาทำเรื่องนอนโรงพยาบาลทุกสิ่งทุกอย่างแหละพี่น้อง หมอเขาก็สิมาเจาะสายน้ำคอก สายน้ำเกลือ สายให้ยา แล้วก็สาวอิ๋มจองห้องพิเศษก็โชคดีค่ะพี่น้อง รอบนี้ได้ค่ะ ปกติมาแต่ละรอบคันแม่นว่ามันห้องบ่ว่างก็บ่ได้เด้อพี่น้องเอ้ย เฮาก็อยู่ไปเรื่อยๆ หั่นแหละค่ะพี่น้อง ทำเรื่องจองไว้ค่ะ คันห้องว่างเพิ่นก็สิย้ายเฮาเข้าห้องพิเศษ กรณีเฮามานอนห้องพิเศษก็คือคนไข้ก็สิซ่อยเหลือตัวเองได้แน่ค่ะพี่น้อง คันสมมุติว่าเฮาผ่าตัดออกมาใหม่ๆ หมอเพิ่นก็บ่ได้ให้เฮามาแยกห้องพิเศษเด้อค่ะพี่น้อง เฮาก็ต้องนอนรวมกับห้องนั้น ห้องสามัญ นอนกับหมู่ซะก่อนค่ะ ถ้าแข็งแรงดี ความดันดี บ่มีอิหยังผิดปกติ เฮาจั่งได้ย้ายมานอนห้องพิเศษ ยายติ๋มเข้ามานอนห้องพิเศษตั้งแต่มื้อแรกที่มาเลยค่ะ คือวันที่ 20 ก็มาเตรียมตัวทุกอย่างแหละค่ะพี่น้อง และก็วันที่ 21 ค่ะ หมอเพิ่นก็สิมารับเฮาไปห้องผ่าตัด เฮาก็แต่งตัวถ่าหมอ อาบน้ำแต่งตัว ล้างหน้าแปรงฟันนั่นล่ะพี่น้อง พอถึงวันที่ 21 ค่ะพี่น้อง มันก็สิมีเจ้าหน้าที่มารับเอาเฮาค่ะ แต่ว่าเฮาบ่ฮู้เวลาเด้อพี่น้อง บางเทื่อก็ 8 9 โมงก็แล้วแต่เพิ่นค่ะ เพิ่นสิบ่ได้ฟิกเวลาว่า 9 โมงเช้าตรง 10 โมงเช้าตรงแบบนี้พี่น้อง แล้วแต่หมอค่ะ ยายติ๋มเข้าห้องผ่าตัดตั้งแต่ 9 โมงเช้าค่ะพี่น้อง ออกมาก็เที่ยงตรงเป๊ะพอดีค่ะ แล้วก็เอามาพักฟื้นอยู่นำห้องสามัญห้องรวมหั่นล่ะค่ะพี่น้อง นอนเตียงรวมอยู่ เจ็บแผลเลย เจ็บแผล ออกจากห้องผ่าตัดมาเพิ่นก็จ่มแต่เจ็บแผลหั่นล่ะค่ะพี่น้อง หลับๆ ตื่นๆ หลับๆ ตื่นๆ ค่ะ หลังจากนอนอยู่ห้องรวมห้องสามัญอยู่คืนหนึ่งค่ะ ยายติ๋มลาวแข็งแรงเร็วค่ะพี่น้อง หมอก็เลยอนุญาตให้มานอนในห้องพิเศษได้ค่ะ คืนแรกก็มีแต่นอนอย่างเดียวเด้อค่ะพี่น้อง ยายติ๋มก็ได้ ลาวก็มีแต่นอนแล้วก็จ่มเจ็บแผลหั่นล่ะค่ะทั้งหลาย ตอนนี้เพิ่นก็เริ่มฟื้นแล้วค่ะพี่น้อง เพิ่นก็ยก 2 นิ้วให้แล้วว่าเพิ่นสู้ค่ะพี่น้อง แรกๆ เพิ่นก็ยังเว้าบ่ได้ มีเจ็บคอแน่ เพราะว่าตอนที่ผ่าหมอใส่ท่อซ่อยหายใจค่ะ เพิ่นสิเจ็บคอจักหน้อยหนึ่งค่ะ แล้วก็ตื่นเช้ามาวันที่ 22 ค่ะ ตาปูนเพิ่นฝันเห็น เพิ่นว่าพี่น้อง เพิ่นก็ฟ้าวมาเยี่ยมยายติ๋มค่ะ เพิ่นฝันว่ายายติ๋มไปหาเก็บเห็ดค่ะพี่น้อง แล้วก็บ่ลงมาจากเขาเลยว่าซั่น ตาปูนไปนำหา ไปถามหาไผก็ว่าบ่เห็น เห็นยายติ๋มมาเก็บเห็ดอยู่บ่ ไผก็ตอบว่าบ่เห็นว่าซั่นพี่น้อง ตาปูนเพิ่นก็คิดไปทั่วทีปค่ะ เพิ่นก็เลยฟ้าวลงมาเยี่ยม เห็นยายติ๋มฟื้นตัวดี เพิ่นก็หัวเติหัวเตินแล้วค่ะ ยายติ๋มเพิ่นก็ฝันคือเดียวเด้อค่ะพี่น้อง เพิ่นฝันว่าพ่อเพิ่นน่ะที่เสียไปแล้วน่ะหาผู้บ่าวให้ว่าซั่น เพิ่นน่ะบ่เอาว่าซั่นพี่น้อง เอ้า วันที่ 23 ค่ะพี่น้อง ยายติ๋มก็เริ่มฝึกหัดย่างแล้วค่ะ ก็เริ่มให้เพิ่นย่าง เพราะว่าเพื่อที่สิให้แบบว่าลำซงลำไส้ทำงาน แล้วก็ให้ยายติ๋มฟื้นตัวแข็งแรงเร็วๆ ค่ะ ให้แผลหายไวๆ หมอก็บอกว่าอย่านอนหลายค่ะพี่น้อง คันลุกได้ก็ให้ลุกมาย่างค่ะ สาวอิ๋มก็พาเพิ่นมาฝึกย่างค่ะพี่น้อง จริงๆ เพิ่นก็อยากออกมานั่นแหละ เพิ่นอยากออกมาหาเพื่อนค่ะพี่น้อง อยากออกมาหาเว้าหาคุยกับเพื่อนนั่นล่ะพี่น้อง ไปย่างกันบ่ถึง 20 นาทีค่ะพี่น้อง นั่งเว้าอยู่เป็นชั่วโมงค่ะ จักเว้านำผู้ใด จักได้ฝึกย่างบ่ฝึกย่าง ยายติ๋มเพิ่นก็ฝึกย่างขนาดค่ะพี่น้อง อยากลุกอยากนั่งค่ะ เพิ่นก็อยากหาย เพิ่นก็อยากกลับบ้านค่ะ สำหรับพี่น้องที่คอมเมนต์มา สาวอิ๋มอ่านให้ยายติ๋มฟังทุกคอมเมนต์เด้อค่ะ บางทีสาวอิ๋มอาจสิตอบบ่หมดค่ะพี่น้อง ทั้งยากนำแม่แน่ ยากเบิ่งแม่แน่ และก็บ่ค่อยได้มีเวลาตัดคลิปค่ะ สำหรับคลิปนี้สาวอิ๋มกับยายติ๋มก็ขอบคุณพี่น้องสู่ผู้สู่คนเด้อค่ะ สำหรับผู้ใดที่ถามข่าว ถามข่าวยายติ๋มเพิ่นดีขึ้นแล้วค่ะ ย่างได้แล้ว แต่ว่าก็เพิ่งหัดย่างหั่นล่ะพี่น้อง บ่แม่นย่างหันย่างไวล่ะค่ะ ใกล้สิได้กลับบ้านแล้วค่ะ